講到中路个原住民个小說哈，實在來講，應該係臺灣本土漢人作家第一隻寫原住民小說个人。基隆原住民實在講有一息个淵源啦，哈。佢細細个下有聽著大人在該討論霧社事件啊，這個對他，他對這個印象非常深刻啊。所以其實淡水中學校讀書該有偷偷仔有去圖書館偷借一本書啊，關於霧社事件的書來讀啊，所以有恁樣个背景啊，佢就開始來寫原住民的小說啊，是他的高山三部曲，安到《戰火》跟《川中島》。本來愛寫三本呢，毋過第三本愛訪問个人突然過世了，佢無去訪問著，所以第三部就無寫出來啊。毋過在脈絡來看，從整個脈絡來看啊，馬利克萬英雄也被一些評論家歸到這兩本小說來，成為一個高山組曲啊。所以這下有人講高山組曲係三本嘛做得，講係兩本嘛做得。這兩部小說主要就係寫霧社事件啊。佢盡煞猛，佢該下40零歲，為了去做田野調查啊，就去幾擺霧社啊，包括事件發生的一些古戰場啊，然後埔里那些廬山該兜啊，川中島佢乜有去看啊。佢主要就係這件事情，當時震驚國際，日本國內也對這件事情非常不滿，啊，認為總督府的權力太大了。當然，戰後以後，戰後盡多人來研究這隻事件，乜有人寫小說啊。毋過中路佢自家乜有做調查啊，佢就摎佢調查著个東西，用這兩本小說个形式來表現出來。也影響異大哦，該當時連原住民都沒有寫原住民小說啊。那對原住民小說後來的發展有它啟發的作用。